พ่อกานต์ชัย ออกมาเคลื่อนไหวถึงอุ๋งอิ๋งแบบนี้หลังมีดราม่า สวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตแชนแนล ในคลิปที่ 2 ของมื้อนี้เนาะครับเนาะ มาเว้าฮอดจอดถึงเรื่องราวของพ่อกานต์ชัย หรือว่าธนดล เครือโสม หลังจากที่มีกระแสดราม่า กระแสมีคนเว้า มีคนว่า ถิ่มลูกถิ่มเต้า ห่างเหินลูกห่างเหินเต้า ไปมีผู้ใหม่แล้ว มื้อวาน ลาวได้ออกมาเปิดเผยแล้วครับ ลาวบ่ได้ห่างเหินหล้าน้อยอุ๋งอิ๋ง เพียงแต่หยังครับ เพียงแต่งานการมันรัดโต ลาวเป็นผู้จัดการวงสอง ลาวก็ต้องเดินทางมาดูแลทั้งวงสองแหน่ เมื่อวงสองบ่มีงาน ลาวก็ไปวงหนึ่งคือเก่า แม่นหยังคือบ่ได้ถ่ายหล้าน้อยอุ๋งอิ๋ง นี่ล่ะ ในช่วงระยะของการเดินทาง มันบ่แมตช์กัน ห้วงเวลามันบ่อันนี้กัน การทำงานครับ เพิ่นก็เป็นผู้หลักผู้ใหญ่ เพิ่นก็ฮู้จักแบ่งเวลาว่าตัวนี้ควรไป คนนี้บ่ควรไป ระยะทางนำ บ่แม่นว่า ไอ้สิแล่นถ่ายหล้าน้อยอุ๋งอิ๋งตลอดเวลา มันบ่แม่น ศิลปินที่ถ่ายขึ้นมาเนี่ย เพิ่นมีความสนอกสนใจ หรือมีความเอ็นดู ขึ้นมาใหม่ นั่นก็คือน้องใหม่ อนันตยา บอสโจก็ไว้เนื้อเชื่อใจเนาะ มาฝากมาฝังให้พ่อกานต์ชัยนี่ดูแล เพิ่นก็ต้องดูแลครับ ในเมื่อหัวหน้าวงนี่ฝากฝังเอาไว้ ให้ดูแล ให้เบิ่ง ให้แยงแหน่ ห่วงอนาคตของเด็กน้อยผู้นี้ บ่ได้ห่วงหยัง ห่วงอนาคต บ่อยากให้เด็กน้อยผู้นี้นี่ มันไขว้เขวหรือว่าสะดุดขาเจ้าของ มันต้องมีผู้หลักผู้ใหญ่นี่คอยตักคอยเตือน เห็นบ่ครับ ณ ปัจจุบันลาวสิลงคลิป ลงภาพน้องวันใหม่ อนันตยาหลายขึ้น ส่วนหนึ่งครับ หัวหน้าวง หรือว่าบอสโจนี่เป็นผู้สั่ง เป็นผู้ฝากผู้ฝัง ส่วนที่สอง โดยความฮัก โดยความเอ็นดูของลาวเอง ลาวสงสาร ว่าเด็กน้อยผู้หนึ่งผู้เดียวนี่ เข้ามาอยู่ในวงหมอร้องหมอลำนี่ ก็เกิดความสงสารในการใช้ชีวิต แต่ก็บ่ได้ว่าเอามาอยู่นำตลอด เอามาอยู่เป็นครั้งคราว ในเมื่อมันจำเป็น เพราะว่าหยังครับ ณ ปัจจุบันถือว่าน้องวันใหม่นี่ โชคดี ที่ได้มาอยู่กับพ่อกานต์ชัย หล้าน้อยอุ๋งอิ๋งนี่ มาอยู่แรกๆ ยังบ่โชคดีเท่าเด้ เพราะหล้าน้อยอุ๋งอิ๋งต้องไปนอนกลางดินกินกลางทราย ก่อนที่สิมาขึ้นรถพ่อกานต์ชัยเป็นครั้งคราวก็เช่นเดียวกันเด้ สอนให้ฮู้วิถีชีวิตของหมอลำ สอนให้ฮู้ถึงความลำบากของหมอลำ ฝึกฝนให้มีความอดทน ว่าหมอลำเป็นอยู่จั่งซี้นี่ต้องรับให้ได้ ถ้ารับวิถีชีวิตแบบนี้ได้ ฮักในหมอลำอีหลีนี่ มันต้องฮักษาได้ มันต้องอยู่ได้แบบนี้ ถ้าอยู่ได้แบบนี้นี่ ไปอยู่หม่องใดก็ได้ ไปอยู่วงใดก็ได้ เพราะว่าวิถีชีวิตหมอลำมันเหมือนกัน นั่นคือการฝึกฝนเด็กน้อย ให้มีความเข้มแข็ง หล้าน้อยอุ๋งอิ๋ง แม่นหยังครับ เพิ่นก็ยังเบิ่ง เพิ่นก็ยังแยงคือเก่า ล่าสุดมื้อวานนี่เพิ่นได้มาเซอร์ไพรส์หล้าน้อยอุ๋งอิ๋งจากแม่ฮักทางเมืองนอก ได้นำมาลัยมาให้หล้าน้อยอุ๋งอิ๋ง มากอดกัน บ่ได้กอดกันโดนเติบ สำหรับพ่อกานต์ชัยเพิ่นก็สยบดราม่า เกี่ยวกับเพิ่นลืมลูกลืมเต้า เพิ่นได้ออกมาโพสต์แบบนี้ครับ สำหรับลูกสาวแล้วล้านความรู้สึก ใส่อีโมจิเป็นรูปหัวใจสามดวง เพราะหยังครับ อุ๋งอิ๋งคือที่หนึ่งในดวงใจ อุ๋งอิ๋งคือหยังครับ คือ the best ไปแล้ว คนอื่นๆ นี่ ถือว่าเป็นผู้มาใหม่ ยังห่างไกลหล่าน้อยอุ๋งอิ๋ง ในความเด่น ความดัง ความปัง หล่าน้อยอุ๋งอิ๋งผ่านมาเบิดแล้ว รางวัลอิหยังต่างๆ นี่บ่ได้สนใจแล้วหล่าน้อยอุ๋งอิ๋ง ถือว่าอยู่โต ณ ปัจจุบันนี่ถือว่าอยู่โต บ่มีความกระตือรือร้นว่าอยากได้รางวัลนั้น อยากได้รางวัลนี้มากมาย อยู่ที่แฟนคลับ FC ครับ เบิ่งอยู่ที่แฟนคลับ FC แยง เพราะหล่าน้อยอุ๋งอิ๋งเองก็เป็นผู้หนึ่งครับ ที่เข้ามาเพื่อหยังครับ เพื่อหาเงินหาคำ เช่นเดียวกันกับคนอื่นๆ แต่บุญนำพาวาสนานำส่ง ส่งยู้ให้หล่าน้อยอุ๋งอิ๋งนี่ ได้มีชื่อเสียง ได้มีคนฮู้จักมากมาย พ่อกรรชัยก็เป็นอีกผู้หนึ่งครับ ที่คอยเบิ่ง คอยแยง คอยสนับสนุน อย่างมาลัย เปิดวงปิดวงมาลัยเมื่อวันพิเศษนี่ อยู่กับพ่อกรรชัยครับ เป็นผู้เบิ่ง ผู้แยง ผู้ดูแล ผู้จัดหา รวบรวม เป็นแม่ทัพว่าซั่นเถาะ เป็นแม่ทัพรวบรวมมาลัย ด้วยความฮัก ด้วยความแพงคือเก่าคือเดิม จากความสงสารเป็นบ่อเกิดแห่งความฮัก ของพ่อกรรชัยตั้งแต่บัดนั้นจน ณ ปัจจุบัน มีลูกมีหลาน มีเหลน อยู่ครบสู่คู่สู่คน มีลูก มีลูกสาว มีหลานบ่ หลานน้อยอาเธอร์ นั่นคือเนาะ ลูกน้องวันใหม่ พี่น้องวินหมอแคน แฟนหมอลำเบิ่งไปก็ยิ้มไป มีความสุขไป อย่าสิไปซีเรียสมากมายครับ เขาเฮ็ด เพิ่นถ่ายออกมา แสดงออกมา เพิ่นก็ต้องการให้คนมีความสุข เบิ่งแล้วมีความสุข อย่าเบิ่งให้มีความทุกข์ครับ เบิ่งคลิปต่างๆ เสพคลิปต่างๆ ใช้สติในการเบิ่งในการแยง อยู่ดีมีแฮงครับ ฝากต้อนเอาไว้แต่เพียงส่ำนี้ พ้อกันคลิปหน้า สบายดีครับผม